সুন্নি মহাসম্মেলন, মহাসম্মেলন। মানুষ নাই চাইরোদি। মহফিল আপনারা করছইন ইসলামী সুন্নি মহাসম্মেলন। তো সুন্নত বাদ দিয়া তো আহলে সুন্নত অইতা পারতা নায়। আর সুন্নত তো এখন নাইও, বরং ফরজও নাই, ফরজ নমাজ নাই। এমনে কয় আহলে সুন্নত জিন্দাবাদ, আহলে সুন্নত জিন্দাবাদ। তো সুন্নি অইযিবা না নি? মাতইন না? জি? অইতা। তো মূলর দরকার। অনো আইলাম, বউতে সালাম বিনিময় অইলো বউতর লগে। আসসালামু আলাইকুম। ইটা সুন্নতর খেলাফ, ইটা সুন্নতর খেলাফ। ইটা ইহুদি খ্রিস্টান অকলে করে। মুসলমানর আমি সংক্ষেপে কইলে, মুসলমানে বাটিয়ালে করে। বাটিয়া, বাটিয়াল বুঝইন নি? জি, বাটিয়াল। আমরা অলা করি গতিকে তারা উল্টাইয়া করে। আফসোসর ব্যাপার অইলো যে আমরা আমরারটা ছাড়িয়া তারারটাত গেছি। ইটা তো এক সুন্নতর কথা কইয়ার, আরো বউত বিষয় আছে। আমরা আমরারটা ছাড়াই দিছি, তারারটা লই নিছি। মাতইন না? তা কইলে লম্বা অইযিবো। এখন তো শতকরা 100 জনর মাঝে 101 জনে কয় মাংস, কয় না? জি? ইগু মা নি, গরু ইগু মা নি, পূজা করইন নি, করইন নি? জি অয়, কইছইন তাইন। পূজা করইন। আচ্ছা, ঠিক আছে, মাংস খাওয়া ঠিক আছে। যদি মা অয়, পূজা করইন, তে মাংস খাওয়া ঠিক আছে, মায়ের অংশ। নতুবা ইটা কিলাখান কইন, ইগু মাংস কিলাখান কইন আপনারা? ইগু মা নায় আমরার। কুনু মুসলমানে গরু পূজা করে নি? জি? তাইলে মাংস কইন কিভাবে? মা যোগ অংশ, মায়ের অংশ মাংস। পুরা মা থাকি একটা অংশ, বুঝইন না? জি? তারা ইটা মাংস কয়। আমরার তো মা না। তারা পূজা করে, পূজা দেয় না নি গরুরে? জি?